สบายดีพี่น้อง มื้อนี้สาวเลี้ยงงัว หน้าแหมแก้มใหม่ สาวออคนเก่า ก็มาเลี้ยงงัวคือเก่าพี่น้อง งัวเฮากะกินหม่องนั้นแหน่หม่องนี้แหน่ กะย่างไปกินน้ำ ไปหม่องนาบาแหน่ คือเก่าเนาะพี่น้องเนาะ กะถ้าท่านผู้ชมได้รับชมย้อนหลัง หรือว่ายังบ่ได้รับชมกะซอยกดไลค์กดแชร์เข้ามาผ่านเลื่อนผ่านพ้อเจอเนาะพี่น้องเนาะ กะงัวกะมีเท่านี้พี่น้อง เหลือโตน้อยๆ ผู้น้อยสองโต ถ้าได้หมื่นกะขายเนาะพี่น้องเนาะ พอได้ซอยค่าน้ำค่าไฟ ผอ.เพิ่น เฮาอาศัยอยู่นำเพิ่น มื้อนี้ก็เป็นสีบ่ฮ้อนปานใดพี่น้อง ก็เป็นแดดอยู่แต่หั้งมีลมแฮง งัวก็บ่ค่อยอยากน้ำปานใด ส่วนควายเฮาก็เคียนนอนน้ำอยู่ฮ่มแหละเนาะพี่น้อง เฮาก็ย่างนำก้นฝูงบินต่ำเขาเอิ้นพี่น้อง เดินไปหากินหญ้าเนาะพี่น้องเนาะ หน้าแล้งมันก็สิจั่งซี้เนาะพี่น้องเนาะ หน้าแล้งมันก็จั่งซี้ ปลายแดงปลายปลาย พูดถึงว่าทางบ้านโคราชบ้านสาวออนี่ก็คือ มันก็บ่มีที่เลี้ยงเนาะพี่น้องเนาะ นาก็มีอยู่ ก็แต่ว่ามันหั้งบ่มีหญ้า ไปเลี้ยงนาคนอื่นมันก็ยากเนาะพี่น้องเนาะ ฉะนั้น เฮาก็ต้องหาทำเลหม่องเลี้ยงงัวอื่นต่อไป เดินไปเรื่อยๆ สมชื่อล่ะจ้ะ ชื่อช่องว่าเล่ร่อนฟาร์ม ไปเรื่อยๆ ของเฮา เดินไปเหมือนเดิม ถามว่าอยากขายบ่ ก็อยากขายล่ะพี่น้อง แต่เขาเจ้ามาให้เฮาบ่ถึงหมื่นเนาะ รอให้มันได้หมื่นก่อนเนาะพี่น้อง เฮาจั่งสิขาย อย่าให้หลุดโตละหมื่นพี่น้อง คันหลุดโตละหมื่นมันขาดทุนเนาะพี่น้องเนาะ คันหลุดโตละหมื่นมันขาดทุน อย่างน้อยๆ เฮาต้องได้ไถกี้ไถกลางเฮาตัวละหมื่นเนาะพี่น้องเนาะ ดำ เฮ้ย อีดำ มึงไปแล้ว มึงมันไงอีห่าเนี่ย ไปพุ้นก่อน มื้อแลงค่อยมากิน เฮ้ย ไปที่เดิม ที่เดิมที่เก่าพี่น้อง ที่ไหนมีหญ้าให้เรากิน เราก็ไป ไปที่เดิมเหมือนเดิม นี่ก็ค่อยมากิน มื้อแลงจั่งมาลงกินมื้อนี้ ก่อนเข้าคอก มื้อนี้สิกินอยู่นี่ก่อน ไปเรื่อยๆ ก่อน ไปก่อน